హైదరాబాద్ పాతబస్తీ హుసేనీ ఆలం పరిధిలో తుపాకీ మిస్ఫైర్ అయ్యి హెడ్ కానిస్టేబుల్ భూపతి శ్రీకాంత్ మృతి చెందాడు. మరింత సమాచారాన్ని మా ప్రతినిధి జ్యోతి కిరణ్ ప్రత్యక్ష ప్రసారం ద్వారా అందిస్తారు. నీలిమ హైదరాబాద్ పాతబస్తీ హుస్సేనీ ఆలం పోలీస్ స్టేషన్ పరిధిలో తుపాకీ మిస్ఫైర్ అయిన ఘటనలో హెడ్ కానిస్టేబుల్ భూపతి శ్రీకాంత్ మృతి చెందాడు. ఉదయం ఏదైతే హుస్సేనీ ఆలం పోలీస్ స్టేషన్ పరిధిలో అవుట్ పోస్టులో విధులు నిర్వర్తిస్తున్నటువంటి భూపతి శ్రీకాంత్ అనంతరం విధులు ముగించుకున్న తర్వాత అతను ఏదైతే గన్ను దాన్ని తుపాకీని డిపాజిట్ చేసే రూమ్లోకి వెళ్లారో ఆ డిపాజిట్ చేస్తున్న క్రమంలోనే గన్ను మిస్ఫైర్ కావడంతో భూపతి శ్రీకాంత్ తీవ్రంగా గాయపడినట్లయితే పోలీసులు చెప్తా ఉన్నారు. అతను గాయపడడంతో ఇమ్మీడియట్లీ అక్కడ ఉన్న పోలీసులు హుటాహుటిన ఉస్మానియా ఆసుపత్రికి తీసుకొచ్చారు. అయితే తీవ్రంగా గాయపడడంతో పాటు అతని పరిస్థితి విషమంగా ఉండగా ఉస్మానియా ఆసుపత్రిలో చికిత్స జరుగుతున్న క్రమంలోనే అటు భూపతి శ్రీకాంత్ మృతి చెందాడని వైద్యులు చెప్తా ఉన్నారు. అయితే మృతదేహాన్ని ఉస్మానియా ఆసుపత్రి మార్చురికి అయితే తరలించారు. అయితే భూపతి శ్రీకాంత్ స్వస్థలం నల్గొండ జిల్లా గరిడిపల్లి గ్రామవాసిగా అయితే చెప్తా ఉన్నారు. టీఎస్ఎస్పీ అనపర్తి బెటానికి చెందిన హెడ్ కానిస్టేబుల్ 2018 సంబంధించిన బ్యాచ్కి సంబంధించిన వ్యక్తిగా అయితే పోలీసులు అయితే చెప్తా ఉన్నారు. అంతేకాకుండా భూపతి శ్రీకాంత్ చాలా అయితే తల్లిదండ్రులకు ఒకడే కొడుకని ఎలాంటి ఇబ్బందులు కూడా లేవని చెప్పి అటు పోలీసు ఉన్నతాధికారులు అయితే చెప్తున్నారు. అయితే గన్ మిస్ఫైర్ అయిందో ఆ సంఘటన స్థలాన్ని కూడా డీసీపీ చేరుకొని ఆ స్థలాన్ని కూడా పరిశీలించారు. దీన్ని ఒక దర్యాప్తు అయితే కొనసాగిస్తూ ఉన్నారు. ఎందుకంటే అసలు ఈ మిస్ఫైర్ అవ్వడానికి గల కారణాలు ఏంటి, ఎందుకైంది అనే క్రమంలో చూసినైతే అవుట్ పోస్టులో విధులు ముగించుకున్న తర్వాత తెల్లవారుజామున 4:30 ప్రాంతంలో ఏదైతే గన్ను డిపాజిట్ చేసే రూమ్లోకి వెళ్ళి చేస్తున్న క్రమంలోనే మిస్ఫైర్ అయింది. అయితే దీన్ని దృష్టిలో పెట్టుకుని అక్కడ అధికారులు కూడా దర్యాప్తు అయితే కొనసాగిస్తున్నారు. అయితే దర్యాప్తులో ఏం తెలుస్తుంది అనేది అయితే వేచి చూడాల్సిన అవసరం అయితే ఉంది. అయితే ఒక్కసారిగా బుల్లెట్ ఈ ప్రాంతంలో నుంచి లోపలికి తలలోకి దూసుకుపోవడంతో తీవ్రంగా గాయపడినట్లయితే చెప్తా ఉన్నారు. అయితే గాయపడిన తర్వాత ఉస్మానియా ఆసుపత్రికి తరలించిన తర్వాత ఇక్కడ అత్యవసర విభాగంలో చికిత్స అందిస్తున్న క్రమంలోనే అతను మృతి చెందినట్లయితే వైద్యులు చెప్తున్నారు. తర్వాత అక్కడ నుంచి మృతదేహాన్ని ఇటు ఉస్మానియా ఆసుపత్రి మార్చురికి తరలించారు. అయితే కుటుంబ సభ్యులకు కూడా సమాచారం అందించారు. ఇటు నల్గొండ నుంచి కుటుంబ సభ్యులు కూడా ఉస్మానియా ఆసుపత్రికి అయితే బయలుదేరు. మరి కాసేపట్లో వారు ఆసుపత్రికి వస్తారు. వచ్చిన తర్వాత పోస్ట్ మార్టం పూర్తయిన తర్వాత మృతదేహాన్ని కుటుంబ సభ్యులకు అప్పగించినట్లయితే పోలీసులు చెప్తా ఉన్నారు. ఇది ఇక్కడ ఉన్న తాజా పరిస్థితి. ఓవర్ టు స్టూడియో.